ފުރަތަމަ ކުޅުންތެރިޔާ މިއޮތީ ދޫކޮށްލާފަ. ޖާޒީ ނަމްބަރު 4. އޮތީ ދަނީ ވެލިގަނޑު އަނހާ ކާލާ، ނަހާ ކާލާ ވަރަށް އެދަނީ. ދުވެލާފަ ގޮސް ފޭބީ ވަންނަނީ. މޮޅު ކުޅުންތެރިޔާ މިއޮތީ. އަހާ. ޖާޒީ ނަމްބަރު ކިތަކެއް، ކިތަކެއް؟ ޖާޒީ ނަމްބަރު މިއުޅެނީ ބޮޑަކަށް ނަމެއް ނަމްބަރު ސާފެއް ނުވޭ. 12 ނަމްބަރު. 12 ނަމްބަރު! ހޯ! ހޯ! އެދިޔައީ! އެދިޔައީ ކުޅުންތެރިން ގޮވައިގެން. ވިސްނާ ސަމާލުވޭ. އަރާ ފައިބާ ކުޅުންތެރިންނަށް ސަމާލުވޭ. އެދިޔައީ ކުޅުންތެރިން ގޮވައިގެން. ތައްޔާރު. ދޫކޮށްލަނީ. ވަނީ. މިއޮތީ ވަނީ. ޖާޒީ ނަމްބަރު ކިތަކެއް؟ ކުޑަކުޑަ ސޮރެއް މިއޮތީ ނިކަން ތިރިތިރި، ތިރިތިރި މިއުޅެނީ. ކުޑަ ސޮރެއް މިއުޅެނީ ދުވެލާފަ. ފައިބައިގެން ދިޔަ ވަނީ. މިއުޅެނީ މީ ނަމްބަރު ސާފެއް ނުވޭ މީ ކުޅުންތެރިއެއްގެ. މީ ކޮން ކުޅުންތެރިއެއް؟ އެ ކުޅުންތެރިޔާ ފައިބައިގެން ދިޔަ. މިއޮތީ 6 ނަމްބަރު. 6 ނަމްބަރު ދުވެލާ ފައިބައިގެން ދިޔަ. މީ ދުވާ ކުޅުންތެރިން، މީ މެރަތަންގަ ބައިވެރިވެ އުޅޭ ކުޅުންތެރިން، މީ އަޔަން މޭން ޓްރައިއެތްލޯން! ހާ! ދޫކޮށްލާ، ދޫކޮށްލާ، ދެން ދޫކޮށްލާ. ދެން ދޫކޮށްލާ. ކުޅުންތެރިޔާ ހިފޭއްޓުމަށްފަހު ކުޅުންތެރިޔާ ގަޔަށް އަވަހަށް ދޫކޮށްލާ. ރެފްރީ ކަރިގަނޑު އަޑުޖެހުމާއެކު ޖެހޭނެ ދޫކޮށްލާ. މާ ބާރަށް އެހެން ކުޅުންތެރިން އެ ކުޅުންތެރިޔާ ގަޔަށް ވައްދަން ނަހަދާ. ހިފޭއްޓުމާއެކު ޖެހޭނީ ރެފްރީ ކަރިގަނޑު އަޑު އިވޭނެ، އަޑު އިވުމާއެކު ދޫކޮށްލާ. މާ ބޮޑަށް ކުޅުންތެރިޔާ ގަޔަށް ވައްދަން ނަހަދައްޗޭ އިނގޭ. ހިފަހައްޓާ ކުޅުންތެރިޔާ ގަޔަށް ޖެހޭނެ ނިކަން އަވަހަށް ރެފްރީގެ ކަށިގަނޑާއެކު ދޫކޮށްލާ އިނގޭ. ބާރަށް ބަގުޑި ބައްދަން ނަހަދައްޗޭ. ތައްޔާރު މިއޮތީ ވަނީ. ޖާޒީ ނަމްބަރު 8. 8 ނަމްބަރު ކުޅުންތެރިޔާ މިއޮތް ދުވަނީ، ކުޅުންތެރިޔާ ގައްލަން މިއޮތް ދުވަނީ. ދުވެލާފަ އަދި ހަމަ ކުޅުންތެރިޔާ ގައްލަން. ހޯ، ފޭބި. ވަނީ. މިއޮތް ދުވަނީ. 4 ނަމްބަރު ކުޅުންތެރިޔާ. ތިރި ތިރިން، ތިރި ތިރިން. މިއޮތް ވަނީ އިތުރު ކުޅުންތެރިޔާ. ފޭބި ވަނީ. ދުވެލާ ފައިބައިގެން އެބަ ބާރަށް އެބަ ވަދެ. މިއޮތް ވަނީ ޖާޒީ ނަމްބަރު 7. 6 ނަމްބަރު ކުޅުންތެރިޔާ ދުވެލާ ފައިބައިގެން މިއޮތް ވަނީ. މީ ބޮޑު ބޮޑު 12 ނަމްބަރު. މިއޮތް އުޅެނީ 12 ނަމްބަރު ކުޅުންތެރިޔާ. ފޭބި. މިއޮތީ 5 ނަމްބަރު. ދެން ދޫކޮށްލާ. ދޫކޮށްލާ، ދޫކޮށްލާ، ދޫކޮށްލާ. އަވަސް، އަވަސް ކުޅުންތެރިޔާ ދޫކޮށްލާ. ކޮބާ ކުޅުންތެރިޔާ ފޭން ދޫކޮށްލާ. މާ ބާރަށް ހިފަހައްޓަން ނަހަދައްޗޭ އިނގޭ. ތައްޔާރު. ރެޑީ. އޮތީ ވަނީ. ޖާޒީ ނަމްބަރު 4 މިއޮތީ. 4 ނަމްބަރު ކުޅުންތެރިޔާ ކޮބާ؟ ވަރަށް ތިރިތިރިން އޮޅިލާފަ އެދަނީ، ވަރަށް ތިރިތިރި. މިއޮތީ 8 ނަމްބަރު ކުޅުންތެރިޔާ. ބޯ ބުޅި ކުޅުންތެރިޔާ މީ ޖޫނިއަރ ނިއު ޖެނެރޭޝަން. މުކުރިމަގު ނިއު ޖެނެރޭޝަންގެ ޖާޒީ ނަމްބަރު 8. ގައްބަރޭ އެދަނީ. ފްލައިން ކިސް ވެސް ފޮނުވަމުން އެ ކުޅުންތެރިޔާ ފޭބީ ވަންނަނީ. މިއޮތީ ވަދެ. މިއޮތީ ކޮން ކުޅުންތެރިއެއް މީ؟ މިވެސް މޫކަށި ފުރާގެ ސޮރެއް. ނަމްބަރު އެހާ ބޮޑަކަށް ސާފެއް ނުވޭ. ދުވެލާ ފައިބައިގެން ދިޔަ ވަނީ. މިއޮތީ 6 ނަމްބަރު ކުޅުންތެރިޔާ. ޖާޒީ ނަމްބަރު 7. ޖާޒީ ނަމްބަރު 7. ކޮބާ ކުޅުންތެރިޔާ ގައްލަން މަސައްކަތް ކުރޭ ނޫން. ދުވެލާ ފައިބައިގެން ދިޔަ ވަންނަނީ. އަނެއްކާ ހަމަ ހަލުވި ކުޅުންތެރި މިއޮތް އަރަނީ. ހަމަ 1:12 މިނެޓް ގުޅޭ އެއްވަރެއްގެ ހަލުވި ހަލުވި ކުޅުންތެރި މިއޮތް އުޅެނީ. އަލުވި ކައިގެން ހަލުވި ވެފަ ތިބި ހަލުވި ދާން. ހޯ! ނޫން ނޫން. އަލުވި ގޮތެއް ނެތް. ވަންނަނީ 12 ނަމްބަރު ކުޅުންތެރި. ޖާޒީ ނަމްބަރު 12. 12 ދުވާ 12 ނަމްބަރު ކުޅުންތެރިޔާ މިއޮތީ. ޖާޒީ ނަމްބަރު 12 ކުޅުންތެރިޔާ ގައްލަން. ލައްކަ ދުވެފަ ފައިބައިގެން ދިޔައީ ވަންނަނީ މިއޮތީ ވަދެ. ކުޅުންތެރިޔާ ގައްލަން އެބަ ގޮވާ، ސަލާސް ވެސް އެބަ ގޮވާ، ކޯޗު ވެސް އެބަ ގޮވާ. މިއޮތީ އިތުރު ކުޅުންތެރި. ޅަ ކުޅުންތެރިން މިއުޅެނީ. ފޭބި، ފޭބި. މިއޮތީ ވަދެ. 6 ނަމްބަރު ކުޅުންތެރިޔާ މިއޮތީ ވަދެ. އޯ! އެދިޔައީ އައްލަ. ގައްބަރޭ އައްލޮޓި ދީފެދީ. ގައްބަރޭ އައްލޮޓި ދީފެދީ. 2 މިނެޓު 39 ސިކުންތު. 10، 10، 2. ވަނީ 8 ނަންބަރު ކުޅުންތެރިޔާ މިއަތުގަ. ޖާޒީ ނަންބަރު 8. ބޮޑު ކުޅުންތެރިއެއް މި އުޅެނީ 8 ނަންބަރު ކުޅުންތެރިޔާ. ދޫކޮށްލާ، ދޫކޮށްލާ. ހިފެހެއްޓުމަށްފަހު ރެފްރީ ގަހިގަނޑާއެކު ދޫކޮށްލާ ހުރިހާ ކުޅުންތެރިން އަރާގަންނަ މަސައްކަތް ނުކުރޭ. ރަނގަޅަށް ހިފެހެއްޓިފައި އިންނާނީ ނުދެވޭ. އެހެންވީމަ ޖެހޭނެ އަވަހަށް ދޫކޮށްލަން. މާ ބާރަށް ބަގުޑި ބައްދަން ނަހަދައްޗޭ. އިނގޭ ކޮބާ ކުޅުންތެރިޔަކަށް އަނިޔާވެފަ އެބަ. ކުޑަކުޑަ އިންޖަރީ. އަވަހަށް ބޭރަށް ނުކުމެލާ އެންމެ ކައިރި ދޮރާއްޓަކުން މާޑު. 2 މިނެޓް 30 ސެކުންޑް. 11-2. ފޭބި ވަނީ އަނެއްކާވެސް މިއޮތީ ކުޑަ ކުޅުންތެރިއެއް. މި އުޅެނީ ހެޔޮވަރު ރަނގަޅު ކުޅުންތެރި، ހަލުވި ކުޅުންތެރި. ޖާޒީ ނަންބަރު 10އަކާ ބޮޑަށް ވައްތަރި، މާބޮޑަކަށް ނަންބަރު ސާފެއް ނުވޭ. މިއޮތްދަނީ 4 ނަންބަރު ކުޅުންތެރިޔާ ދުވެލާ ފައިބައިގެން ދިޔައީ. ވަންނަނީ އިތުރު ކުޅުންތެރި. ނޫން، ހަމަ އެ 12 މިނެޓްގަ ދުވެލާ ފައިބައިގެން ދަނީ ޖާޒީ ނަންބަރު 7. ނޫން. އަތްލެވޭ ގޮތެއް ނުވޭ. 12 ނަންބަރު! ދާދު! އެދީ ދާދު ބަލަން. 1 މިނެޓު 50 ސެކުންޑް. 10-3. އަމިއްލަ ހާލެއް އަމިއްލަ ދުންޏާ ނަގަން މަސައްކަތް ނުކުރައްޗޭ އިނގޭ. ސްޓްރެޗަރ. މުންޑެއްލާގެން އުޅޭ 5 ނަންބަރު ކުޅުންތެރިޔާ މިއުޅެނީ ކުޅުންތެރިޔާ ގައްލަ. ދުރު ދުރުން، ދުރު ދުރުން މި އުޅެނީ. ފޭބި. އޮތީ ވަނީ. މި އުޅެނީ ނޫން މި ކުޅުންތެރިޔާ ވެސް ދުވެލާ ފައިބައިގެން ދީ ވަންނަނީ އިތުރު ކުޅުންތެރި. ބާރު ސްޕީޑުގަ ދުވެލާފަ ފައިބައިގެން ދީ ވަނީ ޖާޒީ ނަންބަރު 7އަކާ ބޮޑަށް ވައްތަރި. ކުޑަޔޯ. ކުޑަޔޯ. އާހާ! ހިފެހެއްޓީ. ބަކުން. އެނބުރިލާފަ ބަކުން އޭތި ހިފެހެއްޓީ. 1 މިނެޓު 14 ސެކުންޑް. 11-3. 11-3. ވަންނަނީ. ދުވެލާފަ. ދުވެލާފަ ފައިބައިގެން އެ ދިޔައީ. އަނެއްކާވެސް މި ވަނީ އިތުރު ކުޅުންތެރި. ނަތީޖާ ޖާޒީ ނަންބަރު 4. 4 ނަންބަރު ކުޅުންތެރިޔާ މި އުޅެނީ. އަޅެ ހަންޖެއް ތާހެންނޭ ދަނީ ކުޅުންތެރިޔާ ދިމާއަށް. 55.40 ސެކުންޑް. 12-3. 12-3. ވަނީ. މިއޮތީ ކުޅުންތެރި. މިއޮތީ ޖާޒީ ނަންބަރު 7 މި އުޅެނީ. ދުވެލާފަ ފައިބައިގެން ދިޔަ ވަންނަނީ 12 ނަންބަރު މިއޮތީ ބޮޑު 12. ބޮޑު ބޮޑު 12 މިއޮތީ. ވަގުތު ހިނގަމުން ދަނީ ބޮޑު ބޮޑު 12. ކުޅުންތެރި ގައިގަ އަތްލަން މަސައްކަތް ކުރޭ. ކުޅުންތެރި ގައިގަ މަސައްކަތް ކުރޭ. ވަނީ. މިއޮތީ 5 ނަންބަރު ކުޅުންތެރިޔާ. ދުރު ދުރު! ދެން ދޫކޮށްލާ. ދެން ދޫކޮށްލާ. 24.85 ސެކުންޑް. 24 ސެކުންޑް. 13-3. 13-3. 30 ސެކުންޑުގެ ޓައިމް އައުޓް. ގޯޅި ސްޕޯޓްސް ކްލަބް. ޓީމްތަކަށް ސަޕޯޓް ކުރުމުގަ އެއްވެސް ސަޕޯޓަރެއް ކުޅިވަރުގެ އަހުލާގާ، ކުޅިވަރުގެ މިންގަނޑާ ހިލާފް ނުވާނެ ގޮތަށް ސަޕޯޓް ކުރުމަށް އިލްތިމާސް ކުރަން. ފަހަރުގަ އެގޮތަށް ސަޕޯޓް ކުރަން ހަދައިގެން ޓީމަށްވެސް އޭގެން ގެއްލުންތަކެއް ލިބިދާނެ. މާނަޔަކީ ޓީމަށްވެސް ބޭންއެއް އައުމަކީ އެކަށީގެންވާ ކަމެއް. ފައިންއެއް އައުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ ޓީމްތަކުގެ ސަޕޯޓް ކުރާއިރު ވީހާވެސް ބޮޑަށް ކުޅިވަރުގެ ރޫހާ ހިލާފް ނުވާނެ ގޮތަށް އަމަލުތައް ބެހެއްޓުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. އޮތީ ޖާޒީ ނަމްބަރު 3 މިއޮތް އުޅެނީ. ދުވެލާފަ ގޮސް ފަސް އެނބުރިލާފަ ފައިބައިގެން ދިޔައީ އަނެއްކާވެސް އިތުރު ކުޅުންތެރިއެއް. ވަގުތު ވަރަށް ކުޑަތަން ވެއްޖެ. މިއޮތް އުޅެނީ، މިއޮތް އުޅެނީ އަތް ލެވޭ ގޮތެއް ނުވޭ އަދި. 5، 4، 3، 2، 1. ދެބުރުވެސް ހަމަނުވެ ފައިބައިގެން ދިޔައީ. ވަންނަނީ ޖާޒީ ނަމްބަރު 1. މިއޮތީ ތޯ. ބޮޑަށް ލަފާ ކުރެވެނީ ތޯތަކެއް. ޖާޒީ ނަމްބަރު 1. ވަރަށް މޮޅެއް. 1 ނަމްބަރު ކުޅުންތެރިޔާ މިއޮތް އުޅެނީ. ދުވަނީ. ކުޅުންތެރި ގާގަ އަތްލަން މަސައްކަތް ކުރަނީ. ދުވެލާ ފައިބައިގެން ދިޔައީ. ވަންނަނީ މިއޮތީ ޝުކޫ. ނޫ. މީ ދާދު. މިއޮތީ ދާދު. މިއޮތީ ދާދު. އެދިޔައީ. އެދިޔައީ ކުޅުންތެރި ގާގަ އަތްލާފަ. ކުޅިވަރުގެ ރޫހާ ހިލާފް ނުވާނެ ގޮތަށް ދާދު އަމަލުތައް ބެހެއްޓުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. ސީދާ ނަން ގޮވަން މި ޖެހެނީ. ބައެއް ފަހަރު ނަން ގޮވަން ޖެހޭނެ. ގަންބަރޭ މިކަންތައް ރަނގަޅު ކޮށްލާތި. ޕޮއިންޓެއް ހޯދުމަށްފަހު އިދިކޮޅު ޓީމަށް ނުވަތަ ސަޕޯޓަރުންނަށް އަމާޒުވާ ގޮތަށް އެއްވެސް ގޮތަކަށް އިޝާރާތުން ވެސް ހަރަކާތުން ވެސް އެއްވެސް ކަމެއް ނުކޮށް، އަމިއްލަ ޓީމާ ދިމާޔަށް ގޮއްސަ އެކަހަލަ ސެލެބްރޭޓް ކުރުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. ވަންނަނީ ބަކުން. މިއޮތީ ވަދެ ޖާޒީ ނަމްބަރު 3. ބަކުން. ދޮންވެލިން ވެސް ބަކުން ކާ އުޅޭ ކުދިން. މިއޮތީ ގަންބަރޭ އަނެއްކާވެސް ވަދެ. ޖާޒީ ނަމްބަރު 10. ގައްބު އަލްވެސް. 10 ނަމްބަރު ކުޅުންތެރިޔާ ގަންބަރޭ. ކުޅުންތެރި ގާގަ އަތްލަން މަސައްކަތް ކުރަނީ. ނޫ، ދުވެލާ ފައިބައިގެން ދިޔައީ. ވަނީ ޝުކޫ. ޖާޒީ ނަމްބަރު 3. ޝުކޫ މިއޮތް އުޅެނީ. ޕަރފެކްޓް، ޕަރފެކްޓް. ދެވޭ ގޮތެއް ނޫން. ޝުކޫ ބުނީ އޯކޭ. ދެވޭ ގޮތެއް ނުވި. 4 މިނިޓް 50 ސެކަންޑް، 10އިން 1. މިއޮތީ ވަދެ ދާދު. ޖާޒީ ނަމްބަރު 11 ދާދު މިއޮތް އުޅެނީ. ދެން މީ ކަލޭ ޓީމު، ޓީމު. ޓީމް، ޓީމް، ޓީމް. ރެފްރީނަށް އެނގޭނެ ޓީމު އިށީނދެ. ޓީމު އިށީނދެ. ޓީމު އިށީނދެ. ބޭރަށް ފައި އަސްގެން އެއް ކުޅުންތެރިޔަކު ބޭރަށް ހިފެހެއްޓުނު ކަމަށް. ކުޅުންތެރި ހަމަޖެހިލާ، ކުޅުންތެރި ހަމަޖެހިލާ، އޮފިޝަލުންނާ ވާހަކަ ދެކެވޭނެ. ކޮޅަކަށް ޕޮއިންޓެއް. ހިފެހެއްޓީމަ އަދި އޭގެ އިތުރުން ދެއްކި ކާޑަށް އެހެންވީމަ 2 ޕޮއިންޓް. ކުޅުން ކުރިއަށް. ވަންނަނީ ޖާޒީ ނަމްބަރު 3. މިއޮތީ ބަކު. 3 ނަމްބަރު ކުޅުންތެރިޔާ މިއޮތީ ބަކު. ޖާޒީ ނަމްބަރު 3 މި އުޅެނީ ކުޅުންތެރި ގާގަ އަތްލަން. ދޫކޮށްލާ. ދެން ދޫކޮށްލާ. އަދި ކުޅުންތެރި ހިފެހެއްޓުމަށް ފަހު މާ ބޮޑަށް ބަގުޑި ބައްދަން ނަހަދާތި. ކުޅުންތެރިޔާ އަވަހަށް ދޫކޮށްލާތި. ރެފްރީ ކަށިގަނޑު އަޑު ޖެހުމާއެކު އަވަހަށް ދޫކޮށްލާތި. ކޮބާ ތެދުވެލާ. ކުޅުންތެރި ތެދުވެލާ. 4 މިނެޓު 30 ސެކަންޑު. 13-2. 13-2. މިއޮތީ ވަދެ. ޖާޒީ ނަމްބަރު 6 މިއޮތީ ވަދެ އެތެރެ. 6 ނަމްބަރު ކުޅުންތެރިޔާ ދުވެލާފަ ފައިބައިގެން ދިޔައީ. ވަންނަނީ މީ ޕަވަރޭ. ޖާޒީ ނަމްބަރު 14. ބޭބީ ވަންނަނީ ގައްބުއަށް ވެސް. މިއޮތީ ގައްބަރޭ. މިއޮތީ ގައްބަރޭ. ޖާޒީ ނަމްބަރު 10. ގައްބަރޭއަށް ވެސް ދެވޭ ގޮތެއް ނުވި. ގައްބަރޭއަށް ވެސް ދެވޭ ގޮތެއް ނުވި. ހިފެހެއްޓި. 14-2. 3 މިނެޓު 55 ސެކުންޑް. ކޮބާ އަވަހަށް ތެދުވެލާ، ކުޅުންތެރިން ތެދުވެލާ، 8 ނަމްބަރު ތެދުވެލާ. ކޮބާ އަވަހަށް ކުޅުމުގެ ތެރެއަށް، ކުޅުމުގެ ތެރެއަށް. 3 މިނެޓު 55 ސެކުންޑް. 14-2. ވަންނަނީ. ތައްޔާރު. ފަނި. މިއޮތީ ވަދެ. ޖާޒީ ނަމްބަރު 11 މި އުޅެނީ ވަދެ. ޖާޒީ ނަމްބަރު 11 ދާދި ދުވެލާފަ. ބޮޑު ދެވިފަ އޮތީ. އޮތީ ބޮޑު ދެވިފަ. ދެވޭ ގޮތެއް ނުވި. އޮޅުވާލާފަ ތިރެން އާގަޑީ އޮތީ ފާޓަ. ދެވޭ ގޮތެއް ނުވި. ދާދު ވެސް ދެވޭ ގޮތެއް ނުވި. 3 މިނެޓު 43 ސެކުންޑު. ވަންނަނީ. 15-2. މިއޮތީ ވަދެ. ދުވެލާ ފައިބައިގެން ދިޔައީ. މިއޮތް ވަނީ ދުވެފަ ފައިބައިގެން ދަނީ. މިއޮތް 2 ނަމްބަރު ކުޅުންތެރިޔާ ވެސް ދުވެލާފަ ފައިބައިގެން ދިޔައީ. ވަންނަނީ އަނެއްކާވެސް 4 ނަމްބަރު ކުޅުންތެރިޔާ. މި ކުޅުންތެރިޔާ ވެސް ދުވެލާ ފައިބައިގެން ދިޔައީ. ވަނީ މިއޮތީ ކޮން ކުޅުންތެރިޔާ މި އުޅެނީ؟ ޖާޒީ ނަމްބަރު 6. އެދިޔައީ. އެދިޔައީ ކުޅުންތެރިޔާ ގޮވާލި. އެދިޔައީ ކުޅުންތެރިޔާ ގޮވާ. ކޮބާ ތެދުވެލާ. ފަސްޓް އެއިޑް ބޭނުންވޭތަ؟ ފަރުވާ ބޭނުންވޭތަ؟ އަވަހަށް ތެދުވެލާ. އަވަހަށް ތެދުވެލާ. ވަންނަނީ ޖާޒީ ނަމްބަރު 8. 3 މިނެޓު 22 ސެކުންޑް. 14-3. ދުވެލާފަ ފައިބައިގެން ދިޔައީ. އިތުރު ކުޅުންތެރިޔާ މިއޮތް ވަނީ. މި ކުޅުންތެރިޔާ ވެސް ދުވެލާ ފައިބައިގެން ދިޔައީ. މިއޮތީ 2 ނަމްބަރު ކުޅުންތެރިޔާ. 2 ނަމްބަރު ކުޅުންތެރިޔާ ދުވެލާ ފައިބައިގެން ދިޔައީ. 4 ނަމްބަރު ކުޅުންތެރިޔާ މިއޮތް އުޅެނީ. ކުޅުންތެރިޔާ ގާތްގަނޑަކަށް ނޫން ދުވެލާ ފައިބައިގެން ދިޔައީ. 13 ނަމްބަރު މިއޮތީ. ޖާޒީ ނަމްބަރު 13 ޝުކޫރު. މިއޮތީ 13 ނަމްބަރު. ދިޔައީ. އެދިޔައީ. ޝުކޫރު އެދިޔައީ ކުޅުންތެރިޔާ ގޮވައިގެން. 13-4. 2 މިނެޓު 54 ސެކުންޑް. ވަނީ. މިއޮތީ ޖާޒީ ނަމްބަރު 8. 8 ނަމްބަރު ކުޅުންތެރިޔާ ދުވެލާ ފައިބައިގެން. ހަމަ އެއްގޮތަކަށް މިދަނީ 2 ނަމްބަރު. އެއްބީދައެކު ޖާޒީ ނަމްބަރު 1 ވެސް ދުވެލާ ފައިބައިގެން ދިޔައީ. 6 ނަމްބަރު މި އުޅެނީ، 6 ނަމްބަރު ވެސް މި އުޅެނީ ކުޅުންތެރިޔާ ގައިލަން މަސައްކަތް ކުރަނީ. ހިފެހެއްޓީ. އަވަހަށް ދޫކޮށްލާ، އަވަހަށް ދޫކޮށްލާ. އަވަހަށް ކުޅުންތެރިން ދުރަށް ޖައްސާ. ކުޅުންތެރިން އަވަހަށް، އަވަހަށް ކުޅުންތެރިން ފައިބާ. 2 މިނެޓު 35 ސެކުންޑް. 14-4. ކޮބާ ކުޅުމުގެ ތެރޭ، ކުޅުމުގެ ތެރޭ އެނބުރި އާދެ، ކުޅުމުގެ ތެރޭ އެނބުރި އާދެ. ޓައިމް އައުޓް ނުވެގެން ފެން ބޯން ވެސް ބޭނުން ނުވެ އަވަސް އަވަސް. ވަންނަނީ. މިއޮތީ 13 ނަމްބަރު ޝުކޫރު. 14-4. 2 މިނެޓު 35 ސެކުންޑް. މިއޮއްވަނީ ޖާޒީ ނަމްބަރު 13 ޝުކޫރު މިއޮތީ އެތަނަށް. ޝުކޫރު މިފަހަރު ވެސް ކިތަކެއް ރެފްރީ؟ ކިތައް ކުޅުންތެރި؟ ދެ ކުޅުންތެރި. ދެ ކުޅުންތެރިން ގޮވައިގެން އެދިޔައީ. ޓައިމް އައުޓް. 30 ސެކުންޑުގެ ޓައިމް އައުޓް. 30، 12 6. މުކުރިމަގު އަންޑަގްރައުންޑް އަދި ޕައިރޭޓްސް ދެ ޓީމުގެ ކެޕްޓަނުން ގުރު ނެގުމަށްޓަކާ އޮފިޝަލުންގެ މޭޒު ކައިރިއަށް. މުކުރިމަގު އަންޑަގްރައުންޑް އަދި ޕައިރޭޓްސް ދެ ޓީމުގެ ކެޕްޓަނުން. މުކުރިމަގު އަންޑަގްރައުންޑް ބައިބަލާ މައިދާނުގެ ތެރެއަށް ވަނުމަށްވެސް ދަންނަވަން. މުކުރިމަގު އަންޑަގްރައުންޑް ޓީމު އެއްކޮށް މައިދާނުގެ ތެރެއަށް ވަނުމަށް ދަންނަވަން. މިއޮތީ ވަދެ. ޖާޒީ ނަމްބަރު 11. ދާދި މިއޮތީ ވަދެ. 11 ނަމްބަރު މި އުޅެނީ. ދުވެލާފަ ފައިބައިގެން ދިޔަ ވަންނަނީ 3 ނަމްބަރު. 3 ނަމްބަރު ކުޅުންތެރިޔާ މި އުޅެނީ. އާހާ! ދިޔައީ! މިފަހަރު ދިޔައީ ކުޅުންތެރިޔާ ގޮވައިގެން. 2 މިނެޓު 10 ސިކުންތު. 11 7. ހަމަ ކުޅުންތެރިން ހަމަޖެހިލާ. 11 7. ވަންނަނީ 8 ނަމްބަރު ކުޅުންތެރިޔާ މީ. ޖާޒީ ނަމްބަރު 8. ޖޭކޭ، ޖޭކީ. 13 ނަމްބަރު މިއޮތީ. ޖުކޫ. ޖާޒީ ނަމްބަރު 13. އޮހޮހޯ! ބޮލުގަ ފިރުމާލާފަ. ބޮލުގަ ފިރުމާލާފަ ދިޔަ ކުޅުންތެރިޔާ ގޮވާ ޝުކޫ. 1 މިނެޓު 52 ސިކުންތު. 10 8. 10 8. ވަންނަނީ ކާވެސް ޝުކޫ. ވިސްނާ އެތެރެއިން ޓީމު ވިސްނާ. ފަސް ކުޅުންތެރިން ތިބީ ވިސްނާ. ކުޅުންތެރިން ވިސްނާ. ދުވެލާ ފައިބައިގެން ދިޔަ ވަންނަނީ ޖާޒީ ނަމްބަރު 3 ބަކުން. މިއޮތީ 3 ނަމްބަރު ކުޅުންތެރިޔާ. އާހާ! ޖަމްޕު ޖެހިއިރު އޮތީ ހިފަހައްޓާފަ. ޖަމްޕާ އެއްކޮށް އޮތީ ފެޓި. ދެވޭ ގޮތެއް ނުވި. ދެވޭ ގޮތެއް ނުވި. 11 8، 1 މިނެޓު 34 ސިކުންތު. ކޮބާ ތެދުވެލާ މަހަ. 1 މިނެޓު 34 ސިކުންތު. 11 8. ވަންނަނީ ގައްބު. މިއޮތީ ވަދެ. ޖާޒީ ނަމްބަރު 10 ގައްބަރޭ. 10 ނަމްބަރު ކުޅުންތެރިޔާ މި އުޅެނީ ވަދެ އެތެރެ. ދުވެލާފަ ފައިބައިގެން އައި ވަންނަނީ ކާވެސް 11 ނަމްބަރު ދާދު. އާހާ! ދެވޭ ގޮތެއް ނުވި. ދެވޭ ގޮތެއް ނުވި. ހިފެހެއްޓި. ތެދުވެލާ. ހަމަ ކުޅުންތެރިން އަވަހަށް ތެދުވެލާ. 12 8. 12 8. 1 މިނެޓު 17 ސިކުންތު. ވަންނަނީ ޝުކޫ. މިއޮތީ 13 ނަމްބަރު. އެތެރެއަށް ވަދެ. ނޫން، އަތް ނުދެވޭ ކަމަށް ބުނީ. މިއޮތީ 6 ނަމްބަރު. ކުޅުންތެރި ގާތް އަތްލަން ދުވަނީ. ހާ! އަތްލާފި، އަތްލާފި. ކުޅުންތެރި ގާތް އަތްލާފި. ކޮބާ އޮފިޝަލުން، އޮފިޝަލުން؟ އޮފިޝަލުން ބޭރަށް، ސަޕޯޓަރުން ބޭރަށް. ސަޕޯޓަރުން ބޭރަށް، ސަޕޯޓަރުން ބޭރަށް. ބޭރަށް، ބޭރަށް، ބޭރަށް. ރައުތެ ބޭރަށް. ބޭރަށް. އެއްވެސް ކޮޅަކުން ސަޕޯޓަރު ނުވަންނާތި. އެއްވެސް ކޮޅަކުން ސަޕޯޓަރު ނުވަންނާތި. އެއްވެސް ކޮޅަކުން ސަޕޯޓަރު ނުވަންނާތި. ހަމަޖެހޭ، ދެ ޓީމު ހަމަޖެހޭ. ދެ ޓީމުގެ ސަޕޯޓު ފެންސުން ބޭރަށް، ސަޕޯޓަރު ކުރިއަށް ފެންސުން ބޭރަށް. ދަގަނޑު މައްޗަށް ނާރާތި. ސަޕޯޓަރު ކުރިއަށް ފެންސުން ބޭރަށް. ހަމަ މިހާރު ނުކުރޭ. މިފަޅިން އެއްވެސް ސަޕޯޓަރު ކުރިއަށް ފެންސުން ބޭރަށް. ދަގަނޑުން ފައިބާ. މައްޗަށް ނާރާތި، ފެންސު މައްޗަށް ނާރާތި. މިވަގުތު ސަރަހައްދުގެ މަސްލަހަތު ހަމަ ނުޖެހޭ ހިނދެއްގަ ދެކޮޅުގެ ސަޕޯޓަރުންނާ އެއްކޮށް މި ކުރިއަށް ދަނީ. ހަމަ ސަޕޯޓަރުން މަސްލަހަތު ސަލާމަތް ކޮށްގެން މިކަން ކުރިއަށް ދާނެ. އެހެންވީމަ އެއްވެސް ކޮޅަކު މަސްލަހަތު ނުގެއްލޭނެ ގޮތަކަށް އަމަލުތައް ބެހެއްޓުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. ޓީމްތަކުގެ އޮފިޝަލުން ވެސް ބޮޑަށް ސަޕޯޓަރުންނަށް އެގޮތަށް އިލްތިމާސް ކުރުމަށް. މައިދާނުގެ ތެރެއިން އެއްވެސް ޓީމެއްގެ ސަޕޯޓަރެއް އަދި މީގެ އިތުރުން ކުޅިވަރު ބަލަން އައިސް ތިބި އެއްވެސް ފަރާތެއް ވެސް މައިދާނުގެ ތެރެއަށް ނުވަންނާތި. ފާސް ނެތް އޮފިޝަލެއް ހުއްޓަސް ބޭރުގަ ތިބެން ޖެހޭނެ. އޮފިޝަލެއް ވެއްޖިޔާ އެކަން އެނގޭނެ ފާހަކުން. ފާސް ނެތް އޮފިޝަލެއް ވެއްޖިޔާ ވެސް ބޭރަށް. ޓީމުތަކުގެ ކުޅުންތެރިން ހަމަޖެހޭ. ވަގުތު ހިނގަމުން ދާނެ، ވަގުތު ހިނގަމުން ދާނެ. ޖާޒީ ނަމްބަރު 13 ޝުކުރުވެރި އުޅެނީ ކުޅުންތެރި ގައިގަ އަތްލަން. އަދި އަތްލެވޭ ގޮތެއް ނުވޭ. ކުޅުންތެރި ގައިގަ އަތްލާ. ކޮބާ ހަމަޖެހިލާ، ޓީމް ހަމަޖެހިލާ. ޓީމް ހަމަޖެހިލާ. ޓީމް ހަމަޖެހިލާ. ޓީމް ހަމަޖެހިލާ، އޮފިޝަލުން ހަމަޖެހިލާ. އޮފިޝަލުން ހަމަޖެހިލާ. ގޮއްވި އެވަރަށް އަރާގަތީމަ ދޯ. މިއުޅެނީ ޖާޒީ ނަމްބަރު 11. ވަގުތު ހިނގަމުން ދަނީ. ޖާޒީ ނަމްބަރު 11 މޮޅު ކުޅުންތެރި ގައިގަ އަތްލަން މަސައްކަތް ކުރަނީ. ނޫން، އަދި އަތްލެވޭ ގޮތެއް ނުވޭ. ދުވެލާ ފައިބައިގެން ދިޔަ ވަންނަނީ. އޮތީ ފާރެއް. ޖާޒީ ނަމްބަރު 14. ބޮޑު ކުޅުންތެރިޔާ މި އުޅެނީ ކުޅުންތެރި ގައިގަ އަތްލަން. ކޮބާ ކުޅުންތެރިން، ކުޅުންތެރިން، ކުޅުންތެރިންނާ އޮފިޝަލުން އެއް ފަޅިއަށް. ކުޅުންތެރިންނާ އޮފިޝަލުން އެއް ފަޅިއަށް. ކުޅުންތެރިންނާ އޮފިޝަލުން އެއް ފަޅިއަށް. ކުޅުންތެރިންނާ އޮފިޝަލުން އެއް ފަޅިއަށް. ވަންނަނީ ޖާޒީ ނަމްބަރު 10. 6 ސެކަންޑް ވަނީ. 6، 5، 4، 3، 2، 1. ކޮބާ ސަޕޯޓަރުން ނުތަޅާށޭ. ބޯޑުގަ ނުތަޅާށޭ. ސަޕޯޓަރުން ދަގަނޑު މަތިން ފައިބާ. ދަގަނޑު މަތިން ފައިބާ، ދަގަނޑު މަތިން ފައިބާ.